검은 솔개가 초원 전체에 불을 질렀다. 수많은 동물들이 사방으로 필사적으로 달아나기 시작했다. 그중 어린 사자 한 마리는 불길을 피하지 못한 채 목숨을 잃고 말았다. 하지만 이 화재의 진짜 주범은 하늘 위에서 모든 상황을 지켜보고 있었다. 검은 솔개는 실제로 의도적으로 불을 이용하는 드문 습성을 지닌 새다. 불씨를 일부러 마른 풀밭으로 옮겨 초원의 불길을 퍼뜨리기도 한다. 이 행동은 결코 우연이 아니라 치밀하게 계산된 사냥 전략이다. 불길은 풀숲과 굴 속에 숨어있던 작은 동물들을 모두 밖으로 몰아낸다. 먹잇감이 혼란에 빠져 도망치는 순간 검은 솔개는 그 틈을 노려 공격을 시작한다. 다행히도 갑작스럽게 소나기가 쏟아졌고 빗줄기가 불타는 초원을 강하게 덮쳤다. 거세게 번지던 불길은 빗물에 의해 빠르게 약해졌고 마침내 서서히 꺼져갔다.